ఎడారిలో జలధారలు. రచన డాక్టర్ కె జోబ్ సుదర్శన్. నేనొక సముద్రమున, సముద్రంలోని భుజంగమున. యోబు 7:12. చర్మమంతా చిట్లిపోయి పెంకులాగా పగుళ్ళు ఇచ్చి భరించరాని యాతనలో ఉన్నాడు యోబు. బాధ కేవలం శారీరకమే కాదు, ఆరోగ్యంగానే ఉంటాము కానీ మనసు మూలుగుతూ ఉంటుంది. మనం చేయని పాతకాలను మన నెత్తిన రుద్ది అపహసిస్తుంటారు అయిన వాళ్ళు సైతం. ఎవరు అర్థం చేసుకోరు. ఇదంతా ఒక ఎత్తు అయితే, దేవుడు సైతం మనం చేసే ప్రతి పనిని భూతద్దంలో చూస్తూ శిక్షిస్తున్నట్టుగా అనిపిస్తూ ఉంటుంది. పైసా తప్పుకు ₹1,00,00,000 శిక్ష వచ్చి పడుతున్నట్టుగా ఉంటుంది. పరలోకంలోని దూతలంతా మనపై నిఘా వేసి అడుగడికి తప్పులెన్నుతున్నట్టు, ప్రతి చిన్న పొరపాటుకి కొరడా దెబ్బ పడుతున్నట్టు, ఎవరో ఉక్కు పాదం కింద తొక్కేస్తున్నట్టు చెప్పరాని బాధ. నా మీద దేవుడు ఎందుకు కక్ష కట్టాడు? నేనేమన్నా పెద్ద భక్తుడినా, పరిశుద్ధుడినని చెప్పుకున్నానా? నన్ను ఇంతగా పట్టి పట్టి చూసి మొట్టికాయలు వేయాలా? యోబు ఆక్రోశిస్తున్నాడు. నేనేమన్నా మహాసముద్రాన్నా, సముద్రంలోని బ్రహ్మాండమైన తిమింగలాన్నా? మానవ మాత్రుడినే కదా, తప్పులు చేయడం సహజమే కదా. ఈ మాత్రానికే ఇంత ఘోరంగా శిక్షించాలా? నేను 40 అడుగుల మొసలినైతే నోటికి ఇనుపరింగు గుచ్చవచ్చు. బ్రహ్మాండమైన ఖడ్గమృగాన్నైతే గొలుసులతో బంధించవచ్చు. పిచ్చుక మీదన బ్రహ్మాస్త్రం? కొందరి మనస్సాక్షి దేవుడు తనను వెంబడిస్తున్నాడనే భయంతో మాటి మాటికి వెనక్కి తిరిగి చూస్తుంటుంది. వేడి నిట్టూర్పుల ఆవిరిలో ప్రాణాలు వేసారిపోతుంటాయి. కాలమా కదిలిపో, గానమా గాలిలో కలిసిపో, కరిగిపో. ఉదయమా ఉడిగిపో, రాత్రి విరిగిపో. కలతలే కలలుగా, తలపులే వెత్తలుగా, మలమల వలవల విలపిస్తూ తినిపిస్తూ, పలుకులే ములుకులై, కాలకూట విషగుళికలై వేధిస్తుంటే, రాచి రంపాన పెడుతుంటే ఎందుకింత కక్ష? ఏం చేశాను? వదిలేరాదు. ఇలాంటి సనుగులతో, దేవునిపై అభియోగాలతో, అభ్యర్థనలతో విసిగిపోతున్నావా? దేవుడు నిన్ను కనిపెట్టుకొని చూడమన్నది ఎంత అదృష్టం! అలా ఆయన నిన్ను వెన్నాడడం నీపై ప్రేమతోనే కదా. ప్రతి చిన్నదానికి వెంటనే శిక్ష వచ్చి పడి నీవు మళ్ళీ మంచి దారిలోకి రాగలగడం ఎంత మేలు. దావీదును కొంతకాలం దేవుడు పట్టించుకోలేదేమో. అతడు స్త్రీని చూశాడు, ఆమెను పొందాడు, ఆమె భర్తను చంపించాడు. చూసినప్పుడే దేవుడు జోక్యం చేసుకుంటే దావీదు అంత భ్రష్టత్వానికి దిగజారేవాడా? నేను సముద్రాన్న, మహాభుజంగాన్న, నన్నెందుకిలా వెన్నాడుతున్నావు? నా కుమారుడా, కాదు, నీవు చిన్న పిచ్చుకవని తెలుసు. అందుకే అడుగడుగున నిన్ను కనిపెట్టుకొని ఉన్నాను.